자, 이번에는 국제 경제 소식을 김범용 리포터가 묶어서 전해드리겠습니다. 자, 김범용 리포터 말씀하세요. 네. 요즘 국제 경제를 보면요, 시장 개방 압력에 대부분이 쏠리고 있는 것 같습니다. 한번 들어보시죠. 미국이 재채기하면 일본은 감기 들고 일본이 등을 내주는 대신 상호 관세를 기존 25% 콧물 흘리면 일본이 760조 원 투자를 약속해 우리 한국은 산업부장은 미국행 비행기에 올랐습니다. 어떻게 해? 그 부분도 면밀히 살펴보고 있습니다. 어디로 가나 미국 어디로 가나 일본 어디로 가나 한국 무역 적자 속에서 우상층 미국 무역 흑자 속에서 엄살 떠는 일본 아하 북한은 시장은 개방 북하면 덤핑이라네 비장의 무기처럼 꺼내는 산맥일주 네, 국제 경제 소식 301조 뭐 역시 개운치 않군요.